ติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียง พระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ในส่วนของคลื่นวิทยุสีขาว เปื้อจาวประชา ในเมตตาปารมีของต้านเจ้า อาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยก๋าน ตลอดจ๋นผู้อำนวยก๋านในเครือข่ายทุกๆ สถานี อันประกอบไปด้วย สถานีวิทยุบ้านทุ่งเรดิโอ อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม วัดบุพพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ ตั้งอยู่ ณ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร อำเภอเมือง จังหวัดลำปาง สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นถวายเวลาและลิงก์สัญญาณออกอากาศหื้อญาติโยมศรัทธาสาธุชนได้สดับฮับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ขอ กราบไหว้สาครูบาอาจ๋ารย์ต้านเจ้า และเจริญปอนสาธุชนญาติโยม ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ตางเฟซบุ๊กไลฟ์ สถานีมรดกธรรม วัดวังสิงห์คำ ตลอดจ๋นเฟซบุ๊กไลฟ์ของครูบาอาจ๋ารย์และเอฟซีในกลุ่มเปื้อนๆ อันมีเฟซบุ๊กของวัดฝายหินก็ดี เฟซบุ๊กของ 104 ธรรมะคลายเครียดก็ดี และตี้กลุ่มญาติธรรมได้กดแชร์ หนึ่งแชร์หนึ่งบุญ สู่ญาติธรรมในเวลานี้ รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำธรรมะแบบปื้นบ้านล้านนาเมืองเหนือ มาปบปะกับญาติโยมศรัทธาครูบาอาจ๋ารย์พระเจ้าพระสงฆ์เป๋นประจ๋ำ ตั้งแต่เวลานี้เป๋นต้นไป บ่ฮู้ว่าเสียงตางเฟซบุ๊กไลฟ์เป๋นจาใดพ่อง เพราะว่าสัญญาณไฟตี้หน้าจอ กู้เตื้อมันจะกระพริบกระพริบ วันนี้มันดักปิ้ง ท่าน ผอ. ก่ำลังควบคุมคอนโทรลอยู่ ก็คงจะสัญญาณตางวิทยุ สัญญาณตางเฟซบุ๊กไลฟ์ก็คงจะชัดเจนอยู่ ปะกั๋นวันนี้ในคลื่นของวิทยุสีขาวเปื้อจาวประชา เป๋นชั่วโมงแรกของปี๋แรก ของปี๋ 65 ปี๋เก่าป๊นไปแล้ว ปี๋ใหม่ 65 เข้ามา ก็ได้มา 4-5 วันแล้ว จีวิตเฮาเสี่ยงไปเว้ยเนาะ เผลอแป๊บเดียวเสี่ยงไปแล้ว ก็พยายามทำกุศลคุณงามความดีไว้เนาะ โอ้ ขอบคุณต้านเจ้าเนาะ จ๋ารย์ต้านพระครูปลัดวิมลวัฒน์ แจ้ง ณ เวลานี้เสียงดีชัดเจนดี กราบขอบพระคุณกับต้านเจ้าตวย ก็ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋า ได้ฟังน้ำฟังธรรม ก็ขอกราบถวายความต้อนรับและเคารพ แล้วก็เจริญปอนต้อนฮับญาติโยมครูบาอาจ๋ารย์ตางหน้าเฟซหน้าจอหื้อก่อนเนาะ วันนี้เข้ามากั๋นหลวงหลาย ดีอกดีใจ๋เนาะ ก็เรตติ้งปี๋ 65 ถ้าจะดีหน่อย วันนี้เจริญปอน ยายเพลิน เปื้อนเกษตร กราบไหว้สา สาธุ เจริญปอน เจริญปอน ปี้หนานล่า หรือว่าปี้หนานจรัญ ปิยะจันทร์เนาะ กราบไหว้สาครับตุ๊ลุง สาธุ เจริญปอน น้อมกราบถวายการต้อนรับหลวงป้อต้านพระครูสถิตเจติยรักษ์ ต้านเจ้าคณะตำบลแม่แฝก เจ้าอาวาสวัดเจดีย์แม่ครัว ก็กราบน้อมไหว้สาครับผม ขอหื้อสุขภาพแข็งแรงเช่นกั๋นเนาะ ขอหื้อหลวงป้อครูบาอาจ๋ารย์ก็สุขภาพสมบูรณ์แข็งแรง เป๋นร่มโพธิ์ร่มไทรญาติธรรมญาติโยมไปเมินๆ ต้านเจ้าอาจ๋ารย์พระครูปลัดวิมลวัฒน์ วัดพวกจ๊าง กราบครับ เช่นกั๋นเนาะ กราบถวายความเคารพยามเจ๊า เปิ้นก่ำลังแฮปปี้เบิร์ธเดย์ป๊นไป ดีเนาะ ต้านเจ้าเกิดป๋ายปี๋ ป๋ายปี๋ต้นปี๋ เป๋นก๋านส่งท้าย แต่ว่าวันซืนก็ได้ไปมุทิตา งานทำบุญอายุ แล้วก็งานยกฉัตรป๊นไป ถวายการต้อนรับต้านเจ้าสิทธิชัย อินทวโณ กราบไหว้สาครับผม สาธุ ไหว้สาเช่นกั๋นเนาะ เจริญปอนคุณโยมปัทมาแจมโร คุณโยมหยังก็ เฮอร์เบิร์ต เปิ้นว่าได้ยินเมื่อไหร่ก็ปัทมา ต๋อนนี้คุณเฮอร์เบิร์ต แจมโร สามีก๋าตวย เจริญปอนโยมแม่ละอองแก้ว ชุ่มใจ โยมปี้จัญญา ฟองศักดิ์ เจริญปอนโยมละอองแก้ว ถวายการต้อนรับตุ๊ปี้ตาฮัก ตาฮักจื้อเปิ้นน่ะ น่าฮักตวย แล้วก็มีโยมปี้หมอมัทนา อำพันธ์ กราบไหว้สาหลวงป้อ ต้านพระครู สาธุ เจริญปอน คุณโยมชนจันทร์ ทองคำ ตอนคำ คุณโยมทองคำ ทิวงศ์คำ เจริญปอน สล่าไม้งิ้ว สล่าไม้งิ้วนี่แป๋งบ้าน บ้านราคามอกงาม นี่บ้านหลังสุดท้าย ฟังจื้อบ่ได้ สล่าไม้งิ้วน่ะ คุณโยมจรัญสุธา แม่โจ้ ดอยแต้นพระผาหลวง เจริญปอน ต้อนรับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ เข้ามาล่าสุด สุดท้ายต๋อนนี้ ต้านเจ้า ต้านพระครูสิริวชิโรภาส วัดป่าม่วงสันป่าฝ้าย สาธุ ครูบาเจ้าในวังคนรวย สาธุ สมพรปาก อันนี้เป๋นครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธาตี้ได้เข้ามาติดต๋าม ฮับชมฮับฟังกั๋นตางหน้าจอเฟซบุ๊กไลฟ์ วันนี้วันปุ๊ดเนาะ ทุกวันปุ๊ดเฮาปะกั๋นหลายคลื่น ทั่วภาคเหนือ ตั้งแต่เมืองน่าน ละปูน ลำปาง เจียงฮาย พะเยา สดขึ้นมาเจียงใหม่เฮาตวย ก็หลายคลื่น โดยเมตตาของหลวงป้อต้านพระครูอภิวัฒนวิกรม และโดยเฉพาะพลังคลื่นสมัครสมานสามัคคีสีขาว ก็ต้องขอขอบคุณทุกท่านร่วมกิจกรรม ตี้ตางกลุ่มหรือว่าตางคลื่น มีกิจกรรมใดๆ ญาติโยมก็ปากั๋นไป อย่างวันก่อนตี้เปิ้นปฏิบัติธรรมตี้ลำปาง ก็ฟังตลอดวันส่งท้าย วันสวดมนต์ส่งท้ายปี๋เก่า ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นสัมภาษณ์คนตี้ไปร่วมงาน แต่ละคนก็ไปด้วยความเต็มอกเต็มใจ๋ แล้วก็ได้รับบุญกุศล ฟังแล้วก็คนเฒ่าคนแก่ก็ดี คนก๋างก็ดี วัยหนุ่มก๋ำก็ดี มีความสุข ก็เป๋นความสำเร็จของก๋านเผยแผ่น้ำธรรมคำสอนสู่ญาติโยมตวย ปี๋เก่าป๊นไปแล้ว ปี๋ใหม่มา เฮายังสวัสดีปี๋ใหม่ได้อยู่เน่อ ยังไม่ล้าสมัย ยังบ่จ๊า สวัสดีปี๋ใหม่ไปกั๋นจ๋นเถิงสิ้นเดือนมกราคมนี้ ปะกั๋นก็สวัสดีปี๋ใหม่ อวยปอนปี๋ใหม่กั๋นได้อยู่ บ่ใจ้ว่าเฉพาะวันตี้ 1 หรือว่าหลังเตี้ยงคืนวันตี้ 31 คืนวันตี้ 1 ปะโต้ อวยปอนกั๋นเจ๊า มีเวลาได้ผ่อ คนนั้นก็อวยปอน คนนี้ก็อวยปอน ปิ้งป้อง ปิ้งป้อง วันตี้ 2 ตี้ 3 ดักปิ้ง มาหลังๆ เอ๊ะ มันดูต่างได้ฟังกั๋นอยู่เน่อ ก็ขอเป๋นก๋ำลังใจ๋หื้อทุกท่าน 365 วัน ผ่านป๊นไป อันนี้ 365 วันใหม่ ในปี๋ใหม่ ผ่านไปละ 5 วัน 4 วันป๋าย จะ 5 วันวันนี้ละ เหลือแถม 360 ก็พยายามประคับประคองเน่อ ประคับประคองขันธ์ธาตุ ธาตุขันธ์เฮา ก้อยๆ ไป ปากั๋นเตียวไปตวยกั๋นตื้อหมู่เนี่ย หื้อมันจ๋นเถิง 365 ใผไปจอดก๋างตาง ไปกั๋นเรื่อยๆ แต่ว่าญาติโยมตังหลาย มันก็แล้วแต่ของใผของมัน ใผจะเถิงจุดหมายป๋ายตางเมื่อใด นั่นก็แล้วแต่บุญ แล้วแต่บาป แล้วแต่กรรมของใผของมัน บางพ่องก็จะเสีย จะขึ้นมาลำปอมอย่างตี้ผ่านมาน่ะ สถิติ ล้มหายต๋ายจากกั๋นไปเป๋นร้อยๆ เป๋นสี่ซาห้าสิบ เจ็บเป๋นกั๋นแหม เนี่ยก็แล้วแต่ของใครของมัน ถ้าเฮาอยู่ใน โดยน้อมนำเอาหลักธรรมกำสอนพระพุทธศาสนาไปประพฤติปฏิบัติ อย่างน้อยเฮาก็จะรอดป๊นจากภัยพิบัติต่างๆ ไปได้ โดยเฉพาะอุบัติเหตุ อุบัติภัย อย่างวันตี้ 31 เปิ้นเข้าวัดสวดโยโกฮ้อง นั่งสมาธิ ฮับปอนปี๋ใหม่กั๋น แต่บางท่านไม่ไป บิดรถ ขี่รถไปเฉลิมฉลองหั้นหั้นนี่นี่ บ่ตันได้ต้อนฮับสักกำ ส่งตึงตั๋วเก่า ส่งตึงปี๋ตึงเดือน ปิ๊ก บ่ได้ปิ๊ก บ่ได้กลับมาเฉลิมฉลองปี๋ใหม่กับเปิ้น อันเนี้ยก็ด้วยเฮาขาดศีลขาดธรรมกั๋น ก๋านกิ๋นก๋านว่านั้นกิ๋นบ่ได้ก็ได้ ถ้าเฮาไปกิ๋นวัน ไปส่งกั๋นวันหลายๆ นะ อันตรายเกิดขึ้น นั้นก็ฝากไว้กับทุกท่านตวย ก็น้อมกราบถวายก๋านต้อนรับหลวงป้อต้านพระครูโกมลสิทธิการเน่อ นี่หลวงป้อได้เข้ามาชมตวย แต่ว่าหลวงป้อก็ได้โอนปัจจัยมาร่วมเป๋นก๋องทุนในก๋านพัฒนาวัดวังสิงห์คำ ดังตี้ได้อนุโมทนาไปเป๋นจ๋ำนวนเงิน 10,000 บาท กราบขอบพระคุณในเมตต๋าของต้านหลวงป้อต้านพระครูโกมลสิทธิการ เจ้าอาวาสวัดโกมลพุทธรังสี กรุงเทพมหานครตวย หลวงป้อเป๋นคนหน่อเนื้อเจื้อไข อย่างตี้ได้บอกไป คนเจียงใหม่เฮา ก็บ่ละบ่ลืมบ้านเก่า สั่งสมบารมีธรรม ปอตี้จะสงเคราะห์อนุเคราะห์วัดในบ้านเกิดเมืองนอนเฮา ลูกศิษย์ลูกหา หลวงป้อก็ได้ทำบุญสุนตานสั่งสมบารมีธรรมไป กราบขอบพระคุณในเมตต๋าหลวงป้อตวยเน่อ โยมปี้ โยมแม่จันทร์เพ็ญ คำโพธา ก่ำลังเข้ามาชม วันนั้นขอบคุณเน่อ ได้รับเรียบร้อย อะหยังก็อั่งเปา โยมแม่โอนปัจจัยร่วมสวัสดีปี๋ใหม่ 500 บาท อนุโมทนาบุญขอบคุณตวย เวลาก็ยังบ่าโวยเนาะ ขลับป๊อบแป๊บ ขลับป๊อบแป๊บไป ก็เดี๋ยวปอจะเกิ่งชั่วโมงแล้วฮะ เนี่ย มันไปบ่ได้นะโยมเหย ญาติโยมอี่ป้ออี่แม่ กลืนกิ๋นสรรพสัตว์ กลืนกิ๋นจีวิตเฮาไปตวย เสี้ยงไปติ๊กๆ ก็ วันนี้เป๋นวันแรกของในคลื่นสีขาว แล้วก็ไว้เป๋นวัน ยังอยู่ในช่วงสวัสดีปี๋ใหม่อยู่ ก็ได้ตั๊กตายครูบาอาจ๋ารย์ญาติโยมตางเฟซไปแล้วเนาะ ก็เดี๋ยวเฮาฟังธรรมกั๋นสักกำ แล้วก็ก้อยมาตั๊กมาต่อมาตายตางหน้าวิทยุหน้าไมค์แหมกำ วันนี้ฝากฝังปี๋ใหม่ ขอฝากฝังธรรมะ โอวาทานุสาสนี หรือว่าโอวาทกำสอนของพระพุทธเจ้า เปื้อตี้จะได้นำมาเป๋นหลักในก๋านประพฤติปฏิบัติ ณ โอกาสบัดนี้ก็เข้าสู่หัวใจ๋ของรายก๋านเหียก่อนเนาะ ฟังน้ำฟังธรรมกั๋น เปื้อตี้จะได้นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพพะปาปัสสะ อะกะระณัง กุสะลัสสุปะสัมปะทา สะจิตตะปะริโยทะปะนัง เอตัง พุทธานะ สาสะนันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า มีศรัทธาเก๊า เป๋นประธานตังสายฝูงบ้านปี้น้อง มิตรแก้วปองหมู่สหาย ต่างมีใจ๋ผายจมจื้น ยอมือยื่นพร้อมหน้าอยู่ ถ้าฟังธรรมจุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ จักไขบอกจี้หื้อแจ้งตี้สัจจัง หื้อมูลศรัทธาฟังแล้วจุ่งได้เอาไปใจ๊ในก๋านดำเนินจีวิต เปื้อหื้อเป๋นมิ่งมิตรมงคลเลิศแล้ว ปากราดแกล้วมารภัย จักเป๋นปัจจัย ส่งยู้หื้อได้อยู่สวัสดี ดังพระมุนีตี้ไหว้เตสนาไว้สอนใจ๋ว่า ปุคคละผู้ใดใคร่เถิงสุข ป๊นจากตุ๊กข์ในสงสาร จุ่งแป๋งใจ๋บานตั้งต่อ ปฏิบัติต๋ามข้อบาลีว่า สัพพะปาปัสสะ อะกะระณัง ดังนี้เป๋นต้น ว่ามนุสสา มวลหมู่อันค้างอยู่สงสาร จุ่งเว้นจากก๋านถอยจ๊า อย่ากระตำบาปกล้านานา อันบาปจักมีมาเกิดได้ พระพุทธเจ้าบอกไว้จากใค่ คือเกิดจากใจ๋เป๋นเก๊า ก๋ายะเฮาเป๋นสอง วาจ๋าปองติดต่อ นับเป๋นข้อถ้วนสาม กั๋นใจ๋บ่งาม กระหยาบกระตำบาปหึกหนา ได้ฆ่าสัตว์นานาน้อยใหญ่ ฆ่าเป็ดไก่งัวควาย ฆ่าญิงจายบาปกล้า ฆ่าจ๊างม้าหมาหมู ตังนกหนูใหญ่น้อย เยียะบาปถอยเหลือแฮง ตังมดดำแดงบ่ไว้ใจ๋ เอาไม้มัวดำ เยียะผิดธรรมหยาบจ๊า กั๋นสร้างบาปกล้ากับตั๋ว จักปามัวเมื่อซ้อย ได้ตำก้อยเครื่องขี ตกอเวจีต่ำไต้ ได้เอาไม้คืนวันแลนา แถมประก๋านนึ่งไส้ บาปจักเกิดได้มีมา คือใจ๋ปาลาบ่ญาณ ลักของต้านผู้อื่น อันเขาบ่ยื่นยอปาน ใจ๋แห่งมันปั่นบา โลภตี้ป่าจ๊าเสียผี พ่องบ่ดีลำมอก ขดหัวต่อออก โลภตังเตียวพ่องใจ๋เร็ว หุมหีโลภเอาตี้สถาน อันเป๋นสถานนาหมู่ พ่องจิ่งลู่ พ่องจิ่งลู่เอาเขตวัด อันเป๋นอาณัติของสงฆ์ สงฆ์บ่ได้โปร่งอนุญาต เป๋นบาปขนาดนักหลาย ก๋านต๋ายมวยม้าง บาปอันได้สร้างดำมัว จักปาตั๋วมันนั้นตกรอดดันอเวจี เสวยตุ๊กข์ขีหลายแหล่ บ่เว้นเว้คืนวันแลนา แถมประก๋านนึ่งเล่า คนหนุ่มเฒ่าญิงจาย ควรคะนิงหมายขวาดฮู้ ว่าบาปจักเกิดอยู่กับตั๋ว คือใจ๋เมามัวถ่อยไร้ เยียะบาปใบ้ตางกาเม หนีละเสียกู้ปอง อันเกยฮ่วมห้องกั๋นมาไปสิเนหา ผู้อื่นบ่จมจื้นผัวเมียต๋น บาปจักบันดลตอบสาย หื้อได้ตกหายจังไรกั๋น ผู้ใดเยียะดังอั้น ครอบครัวนั้นย่อมเดือดฮ้อน ตุ๊กข์บ่ผ่อนเคืองขี บ่เป๋นดีแตกมั่ง ได้หยาดฮ้างขันไป หื้อเคืองใจ๋ลำบาก ปาตุ๊กข์ยากตวยมาจะแลนา แถมประก๋านนึ่งเล่า บาปมนต์เศร้าจักเกิดมา ก็ย้อนวาจ๋าเป๋นเหตุ ดังพระหากเตสน์เตสนา ไว้ว่าสัตว์โลกใต้ตังหลาย พ่องก็มาต๋ายย้อนกำปาก พ่องก็สุขมากย้อนกำจ๋า อันว่ากำอู้นี้นา บ่ไร้มีกุณและโต้ษได้เสมอกั๋น จักใค่ปันบอกกล่าวหื้อฮู้ข่าวยาวไป ว่ากั๋นผู้ใดบ่สุภาพกล่าวกำหยาบจ๋าแข็ง จ๋ากำแฮงตี๋ต่อยเป๋นกำถ่อยนานา หรือจ๋ามุสาแล้วโสดจักมีโต้ษเต็งตั๋ว ได้หมองมัวเอาไม้ปา หื้อได้เครื่องขี่บ่เป๋นดี บ่เป๋นดีสักอย่าง ตุ๊กข์ต้องปาดตวยมา คนจักปากั๋นก๋าย หรือเบื่อหน่ายจังหลาย บ่เป๋นสหายมิตรแก้ว เบื่อหน่ายแล้ว บิดหน้าหนี ยามเครื่องขี่ยากไร้ หรือภัยเอาไม้หนอมีมา ได้เครื่องกาต่ำก้อย ตุ๊กข์จ่องหอยมาจู ไผบ่อินดูจ้วยก้ำจู จ้วยพร่ำคุณนา ย้อนกำจาดนั้นเล่า เป๋นเหตุเก๊าปาวาย เหตุนั้นกั๋นญิงจายมวลหมู่ จักกล่าวอู้ขีญา ควรใค่จะปากม่วน หื้อถูกถ้วนกองธรรม บ่ใจ้กำปลิ้นปอก บ่จุหลอกมายา ไขกำจ๋าโดยซื่อ บ่ได้หื้อผิดศีล คนได้ยินกำอู้ จักจื้นสู้ยินดี จักผาดนี้ฮักขอด บ่ละตอดเล่าลา เขาจักมาอยู่ใก้ จูจ้วยใจ๊กระตำก๋าน เถิงตกผ่านต่ำก้อย เขาจักใฝ่หอยมุตู มาจ้นจูจ้วยกำ หื้อล่วงล้ำเครื่องขี่ได้สวัสดี จื้นจอยดั่งกล่าวถ้อยไขมาแลนา ตัสมา เหตุนั้นเล่า คนหนุ่มเฒ่าญิงจาย จักจะมากล่าวอู้ ควรกึ๊ดอยู่ในใจ๋ แล้วก้อยไขออกปาก หื้อเว้นจากกำ กำมุสา ควรไขจากกล่าวถ้อย เว้นกำถ้อยหานี จ๋าแต่กำดีสัตย์ซื่อ บ่ได้หื้อผิดธรรม จ๋าแต่กำจ่อยโจ้ด อันเป๋นประโยชน์จุประก๋านแลนา แถมประก๋านนึ่งไส้ บาปจักเกิดได้มีมา คือความละสาประมาท หื้อเหล้าหยาดลงต๊อง แล้วก็มาด่าฮ้องญิงจาย เสียสติหลายใจ๋จะเยียะขายหน้า ตั๋วเก่าอันว่าน้ำเหล้าสุรากั๋น ผู้ใดนาลื่นสู่ มักดื่มอยู่ตังวัน โต้ษแห่งมันบ่ร้าย คือเป๋นพยาธิได้กับตั๋ว มักเจ็บหัวเจ็บต๊อง ได้ตุ๊กข์ต้องเครื่องขี่ เงินคำเบนั้นเล่า ก็ไปซื้อเหล้าสุราปาสองขา ป้อแม่ลูกฮักแก่ญิงจาย ตังเป้าปิงเมียมิง เดือดฮ้อนยิ่งตวยต๋าม บ่เป๋นก้องงามแต่ใส่ ปาหื้อได้วำวาย เป๋นตี้ละอายเปิดหน้า ตุ๊กข์ต๋ามจาตวยมา เป๋นบาปหนาหลายแหล่ เกิดกับแก่ต๋นตั๋ว ปาหม่องมัวเอาไม้ บ่ห่อนได้เป๋นดีแลนา ตัสมาเหตุนั้นเล่า คนหนุ่มเฒ่าญิงจาย อันนางยายมวลหมู่ พร้อมหน้าอยู่ฟังธรรม จุ่งจักจ๋ำจื้อไว้ เอาเป๋นไม้สอนใจ๋เน่อนา ดังพระบาลีไขแต่ต๋น ตี้สืบสนตวยมาว่า สัพพะปาปัสสะ อะกะระณัง ดังนี้ไขกล่าวจี้เป๋นตาย ว่าหื้อเฮาหนีไก๋จากบาปอันกระหยาบนานา กุศลัสสูปสัมปทา จุ่งมีใจ๋มนัสสาผายแผ่ สร้างไว้แต่ตางดี บุญกุศลมีอย่าได้ขาด บ่ประมาทยามใด หื้อมีใจ๋ใสผ่องแผ้ว เป๋นดังแก้วประภา อันว่าใจ๋นี้นาเป๋นเก๊ากายานั้นเล่า เป๋นข้าใจ๋ดังว่าไว้ดีหลี กั๋นใจ๋เฮาดีประเสริฐ บาปย่อมปาหื้อเกิดเจยบาน สุขสำราญจื้นจ่อย บ่ต่ำก้อยเคืองกา เถิงกายาเฮานี้ตุ๊กข์เสี้ยงตี้ บ่ผ่อนบ่ได้ยั้งหย่อนก๋านงาน แต่ใจ๋เจยบานจมจื้น บ่มีตุ๊กข์อื่นอันใดมาอยู่ในใจ๋นั้นเล่า ก็ยังสุขเตี้ยงเต้าดีหลี สุขอันมีปื๊นฟ้า บ่ว่าแหล่งหล้าแดนใด จักเหมือนสุขใจ๋ตั๋วเก่า บ่มีแต่เล่าในโลกา ดังโบราณจ๋ากล่าวอู้ว่า เถิงกับตี้อยู่นั้นไส้ ยังอดได้อยู่นานไป กับกีดจอมหัวใจ๋ หัวอกหัวใจ๋จักอดอยู่ไป หัวใจ๋บิ่นบางจักต๋าย มวยมางเป๋นหมายแลนา ตัสมาเหตุนั้นเล่า พระพุทธเจ้าแห่งเฮารา ได้จ๋าสอนมากล่าวไว้ว่า หื้อคนโลกใต้ญิงจาย มีใจ๋ผายจมจื้น ปีติตื่นเจยบาน อย่าหื้อภัยมารกระหยาบมาขนาบใจ๋ต๋น ไปตางอกุศลหยาบหยาบ ผิดจากศีลห้าดีหลี กึ๊ดแต่ตางดีผาเสริฐ เป๋นกองอันเลิศเลอไล ศีลใสเฮาปฏิบัติไปบ่ถูกต้องกั๋น ผิดจากจ้องวินัยกอง ก็จักป๋องเสียใหม่ ปฏิบัติใคว่เป๋นแก่น หื้อถูกแม่นเป๋นจริง หมั่นกึ๊ดคะเน่งคำเจ๊า แถมประก๋านนึ่งเล่า อย่าประมาทมีเปียร บ่ขาดตางบุญ หื้อตานหนุนจะใจ๋สร้างบุญไว้กับตั๋ว เอาเป๋นขัวก๋ายรอด เวียงแก้วยอดนิรปาน เป๋นนิจจก๋านค่ำเจ๊า เปียรละบาปเก่าปางหลัง เปียรระวังล้อมไว้ บ่หื้อบาปใหม่มีมา เปียรแสวงหาจุมื้อ ยังบุญใหญ่หื้อมีหลาย บ่อยู่ได้ปางเป่า เปียรระวังบุญเก่า เปียรฮักษาบุญเก่ายาวไป กั๋นผู้ใดบ่ประมาท มีเปียรบ่ขาดดังนี้ ปราชญ์กล่าวจี้จะไข ว่าเป๋นปัจจัยผาเสริฐ ปาหื้อเกิดสวัสดี ได้สุขีจาตินี้ บ่มีตี้สงสัย กั๋นกล้าไกลละพรากต๋ายเสียจากเมืองคน ย่อมเอาต๋นไปเกิดในห้องฟ้า เลิศเมืองสวรรค์ได้สุขนิรันดร์ จื้นจ่อยดั่งใฝ่หอยผาถนา ขอบุญราชศรัทธา มวลหมู่อันอยู่ฟังธรรม ป๊นตางดำเอาไหม้ เจ็บป่วยไข้อย่ามีมา จุมภัยอย่าไหม้มาด เคราะห์อุบาทว์จังไร จุ่งหนีไก๋กลาดกล้อย อยู่สุขจื้นจ่อยสวัสดี เงินคำมีบ่ไร้ ดูตั้งใจ๋เตตาน สุขสำราญจุผู้ถ้วนหน้ากู้ ยิ่งใจ๋ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จาฮ้องเหตุโอวาทกำสอน ก็บังคมสมเร็จเสด็จ ก็ได้ฟังธรรมเตสนาเหมาะสมเปิงควรกับขึ้นต้นปี๋พุทธศักราชใหม่ 2565 ตี้เข้ามาได้ 4-5 วันมานี้ เฮาต้านตังหลาย ก็ควรตี้จะน้อมนำเอาโอวาทะ หรือว่าโอวาทกำสอน ขององค์พระชินวรสัมมาสัมพุทธเจ้า ตี้พระองค์ต้านได้ตรัสเตื๋อน ตรัสสอน หื้อเฮาต้านตังหลาย ได้นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ปี๋เก่าป๊นไป ปี๋ใหม่มาแล้ว โอวาทกำสอนของพุทธเจ้าได้ตรัสไว้ว่า สัพพะปาปัสสะ อะกะระณัง กุสลสูปสัมปทา สะจิตตะปริโยทะปะนัง เอตังพุทธานะสาสนันติ หื้อเฮาต้านตังหลายหนีไก๋จากบาปกรรม บาปกรรมอันหยาบจ๊า กุสลสูปสัมปทา ก็ทำใจ๋หื้อจิตใจ๋ผ่องแผ้วดีงาม สร้างแต่บุญกุศล เว้นจากกรรม เว้นจากบาปความชั่วต่างๆ นานา แป๋งจิตแป๋งใจ๋หื้อใสสะอาด ตั้งจิตตั้งใจ๋สร้างบุญกุศล อันจะนำปาหื้อเฮาต้านตังหลายมีความสุข เว้นจากอบายมุขต่างๆ เว้นจากกิเลสตัณหาต่างๆ บ่ว่าจะเป๋นความโลภ ความโกรธ ความหลง ตลอดจ๋นฮักษากาย บ่หื้อหลงไปนำทำในสิ่งตี้บ่ดีบ่งาม ฆ่าสัตว์ตัดชีวิต อย่างหมู่นี้ วาจ๋า ก็หื้อฮักษาสัตย์ซื่อ วาจ๋าเฮา อู้จ๋าม่วนเพราะเสนาะหู ใจ๋ก็หื้อมีจิตใจ๋เป๋นศีลเป๋นธรรม จะไปกึ๊ดละโมบโลภเอา จะไปมีจิตใจ๋เหินห่างจากศีลจากธรรม ถ้าปี๋ใหม่เฮาปฏิบัติได้เช่นนี้ เจื้อแน่ว่าความสุขจะเกิดขึ้น ตรงกั๋นข้าม ปี๋เก่าก็ได้ ปี๋ใหม่ก็ต๋าม ปี๋เก่าเกยปฏิบัติในสิ่งตี้บ่ดี เป๋นบาปเป๋นกรรมต่างๆ ปี๋นี้ซ้ำหนักกว่าเก่า อันนั้นเล่าบ่ต้องไปเซาะแสวงหาความสุขตี้ไหน ใผก็จ้วยเฮาบ่ได้ ต้องมีก๋านปรับปรุง มีก๋านเปลี่ยนแปลง เปิ้นเถิงแบ่งช่วงไว้ในช่วง 365 วันนี่ หื้อเฮาต้านตังหลาย พอครบปุ๊บ ก็หื้อมาสำรวจตรวจตราดูในรอบปี๋ ปี๋ต่อไปเฮาก็สร้าง อันไหนตี้มันบ่ดี มันบกพร่อง แก้ไขปรับปรุง เหมือนอย่างรถราเฮาขี่ไป ถ้ามันหลุมา สัญญาณมันก็จะเตื๋อนเสียงดังก๊อกก๊อกแก๊กแก๊ก หั้นๆ นี่ ก็เอาไปเข้าอู่เหีย ซ่อม มันก็ดีต่อไป ขี่ได้ต่อไป แต่ถ้ามันหลุก๊อกก๊อกแก๊กแก๊ก ก็ขี่ไปขี่ไป ก็เดี๋ยวมันก็ล่มป้ม ก็เป๋นเศษเหล็ก คนเฮาก็เหมือนเดียวกั๋น ถ้าฮู้ตั๋วว่ามันบ่ดี เฮาก็แก้ มันก็จะดีไป ฝากไว้เป๋นธรรมะ ปฏิบัติในโอกาสปี๋ใหม่นี้เน่อ กับทุกท่านตวย เหลือเวลาแถมน้อย เดี๋ยวจะได้ตั๊กได้ตายปี้น้องศรัทธาหน้าจอหน้าไมค์แหม เจริญปอน โยมแม่จันเพ็ญ คำโปธาเน่อ โยมพิมพ์ โยมพลอย บุญใหญ่ ก่ำลังติดต๋ามฮับชมอยู่ โยมปี้อัญชลี คำกิติ แม่ครูเหรียญทอง จันที ก่ำลังชมอยู่ อันนี้ตางหน้าเฟซหน้าจอ ก็ขอบคุณเน่อ ญาติธรรมญาติโยมตี้ได้ร่วมบุญกุศล ตี้วัดวังสิงห์คำ ในก๋านทำบุญถวายตานต้นเงินต้นทองต้นเพชร เปื้อสมทบก๋องทุนพัฒนาวัดในนามก๋องทุนนิธิวิสิฐศีลาภรณ์ ตี้วันตี้ 31 และก็วันตี้ 1 ตี้ผ่านมา พร้อมกั๋นนั้นเฮาได้ร่วมกั๋นอาราธนาสารูปของพระมหาอุปคุตเถระเจ้า ขึ้นประดิษฐานบนหอใหม่ ซึ่งตางโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ พร้อมศรัทธา FC ได้ร่วมกั๋นจัดสร้างหอพระมหาอุปคุตหลังใหม่ แล้วก็ปิดทององค์มหาอุปคุต ได้อังคาราธนาขึ้นนั่งรัตนบัลลังก์ประดิษฐานเป๋นตี้ไหว้ตี้สาเป๋นตี้เรียบร้อย ก็ต้องขอขอบคุณอนุโมทนากับทุกท่านตวย แล้วก็วันตี้ 9 นี่จะไปลืมเน่อ ทำบุญสถานีวิทยุคลื่น 104 และในคลื่นวิทยุสีขาว ในคลื่นวิทยุสีขาว เวลามีก๋านถ่ายทอด ก็ตาง 104 วัดฝายหินจะไปเป๋นแม่ข่าย เพราะนั้นในก๋านนี้ตางคลื่นวิทยุสีขาวเฮาก็ดี คลื่นปกติก็ต๋ามเน่อ จะไปลืม วันตี้ 9 ทำบุญสถานีตี้วัดฝายหิน และถวายตานผ้าป่า แต่ว่านี้ตางคลื่น 96 วันสองวันนี้เครื่องมีปัญหา เปิ้นเอาเครื่องไปซ่อม ปะโถ เดือดร้อนกั๋น คนตี้บ่เกยโทรก็โทร ลาบ่ลาโทรหาตุ๊ลุง แล้วก็ถาม ตุ๊ลุง เอาสตางค์ฮอมตี้เปิ้นหล่อพระ พระอย่างตี้ไหนก็บ่ฮู้ ตุ๊ลุงแหมตน ว่าไปแหมตน เออ จ๋ำผิดจ๋ำถูก ตุ๊ลุงป้อมได้พัก จะได้ก็ตะแลดตะแลดตะแลด ตุ๊ลุง 96 ยังบ่ดี อันวันตี้มันดีๆ เปิ้นหื้อโทรดักปิ้งเนี่ย ก็เหมือนอย่างตางคลื่นสีขาวก็ดี คลื่น 104 อันนี้ก็ต๋ามเนี่ย เวลาเปิ้นจัดรายก๋าน เอาใผจะอู้ตวยพ่อง เป๋นก๋ำลังใจ๋นักจัดรายก๋าน เออ เปิ้นจะได้ฮู้ว่าใผฟังตี้ไหน อย่างตี้อาจ๋ารย์พระครูอภิวัฒนวิกรมวันน่ะ อันเราเมื่อโทร มาโทร มันก็กุกเก่าๆ ฟังกะ แต่บ่โทร แต่บ่ก็มันดักแล้วแม่ไปเจ้าเฮย เดือดร้อนแล้วเน่อ ตุ๊ลุง แต่ว่านี่โดนเทศน์ไปจะหลายคน นี่ฝากไว้ตวยเน่อ วันตี้ 9 อย่าลืมไปร่วมกั๋น ถ้าหากว่าตุ๊ลุง ตุ๊ลุงไปบ่ได้ ตุ๊ลุงจ๋ำเป๋นได้ไปมาตอนเน่อ เพราะว่าติดศาสนกิจ ทำบุญบ้านใหม่ ต้านนายกเทศมนตรีตำบลสันผักหวาน เปิ้นนิมนต์ไว้เมินละ เลื่อนบ่ฮู้กี่เตื้อละ เออ ถ้าไปตัดงานวันตี้ 9 พอดี เพราะนั้นก็อาจจะไปมาตอนนะ ถ้าไปใค่ปะก็ไปมาตอนปู้นนะ แต่ส่วนมากเปิ้นมีกิจกรรมมางาย ต๋ามตี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมแจ้งไป เอาละเนาะ เปิดหน้าไมค์อู้จ๋าเวลาเหลือน้อย เผื่อวันนี้จะมีหลายสายบ่ฮู้ ก็ว่ามีก้าหมู่เก่าบ่ฮู้ เพราะว่า FC ตุ๊ลุงนะ ส่วนมากก็เก่าๆ นั่นน่ะ สี่ซ้าห้าคน เอาวันนี้ลองผ่อลอ แดนไกลจะมีตี้ไหนพ่อง แล้วเวลาอู้ก็มอกมาหื้อบดีเน่อ เพราะว่าเวลาเฮาน้อย แบ่งกั๋นอู้คนน้อย คนน้อย คนน้อย อ้าว 0817836540 บ่าเดี่ยวป้อเลี้ยงครองแชมป์ละ ไอ้เบี้ยวบ่ตันปู้นละ อ้าว เจริญปอน สาครับ ไหว้สาครูบาต้านเจ้า นักศีลนักบุญ FC เน่อ ไหว้สาเปิ้นได้ร่ำบุญด้วยกั๋น โอ้ อู่รถนี่มันมีอู่ซ่อมแล้วครับ มันรู้อะ นี่ก็มีอู่เหรอ อู่วัดวังสิงห์คำ อู่วัดวังสิงห์คำ เออ เนาะ เขาอู่ตุ๊ลุงในวังเนาะ อู่ตุ๊ลุงรับซ่อม ดีละ ดีละ เออ ไหว้สาครับ สาธุ อนุโมทนา สาธุ มีสุขเน่อ สาธุ ครับ บุญฮักษาป้อเลี้ยงเหมือนกั๋นเด้อ ครับ อู่ตุ๊ลุงฮับซ่อม ซ่อมดีบ่ดี บ่ดีก็เผา อ้าว สาธุ เจริญปอน ครับ ไหว้สาครับ เออ ต้าน มาละบ่ นึกว่าละกั๋นละอี้ บ่ละนะครับ ฟังอยู่ตลอดครับ นั่นน่ะ ฟังอยู่ตลอดแต่บ่โทรเนาะ ครับ บางครั้งก็บ่โทรครับ ถ้าสถานีลุแล้วเดือดร้อนเน่อ เออ สาธุ สวัสดีปี๋ใหม่เน่อป้อเน่อ ครับ สวัสดีปี๋ใหม่เต๊อะนะครับ สาธุ บุญรักษา โยมป้อบุญธรรม สั่งคำฟั่น สายบุญจากเวียงป่าเป้า เจริญปอน สายต่อไป นมัสการเจ้า อันนี้ยายตะยาหนองแปกเน่อ บ่ได้ไปหาหมดแล้ว ฟัง ไม่เป็นไร ตึงวัน ฟังตึงวัน แล้วก็ยกมือไหว้ตึงวัน เออ ดีละ โมทนาบุญ บุญฮักษา สาธุ เจริญปอน เจ้า ขอหื้อต้านฮักษาตั๋วเก่าหื้อดีเน่อ สาธุ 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 เอาละ เอาละ สาธุ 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 อ้าว เจริญปอน สายต่อไป เวลาอู้โทรศัพท์ฟังสัญญาณเปิ้นอู้ตวยพ่อง จะไปลัวคนเดียวลุบลุบลุบ ถวายสาเจ้าตุ๊ลุง โทรมาจากบ้านโฮ่งห้วยกาญนั่นนะเจ้า สาธุ ปี้น้องห้วยกาญ ชัดเจน เลยเจ้า สวัสดีปี๋ใหม่ตุ๊ลุงเน่อ สาธุ สุขภาพแข็งแรง เจริญปอน ปี๋ใหม่ เจ้า มายังได้วังพ่องกั๋นเน่อ สาธุ ตางห้วยกาญเน่อ เจ้า เวลาได้ไปแอ่วแต๊ก่า สาธุ ว่างฟังตลอดแล้วบ่ได้โทรนะเจ้า เออ อนุโมทนาเน่อ สาธุ สาธุเจ้า ปี้น้องตางห้วยกาญบ้านโฮ่ง เจริญปอน ไหว้สาครับ โทรจากบ้านแม่จ่อง ตำบลศรีวิชัยลีนะครับ เออ สาธุ สัญญาณชัดดีเนาะ ครับ ชัดเจนดีครับ โอ้ สวัสดีปี๋ใหม่ครับตุ๊ลุง เออ เจริญปอนปี๋ใหม่เน่อ บุญฮักษา ขอให้ตุ๊ลุง เป๋นร่มโพธิ์ร่มไทรของศรัทธาไปเรื่อยๆ นะครับ สาธุ อนุโมทนาเน่อ เปลี่ยนกั๋นอู้คนหน้อย คนหน้อย เจริญปอน ไหว้สาเจ้าตุ๊ลุง วัดวังสิงห์คำ แม่อุ๊ยอินอยู่แม่สาบสะเมิง ฟังต้านอยู่นะเจ้า อ๋อ แม่สาบสะเมิง บ่ได้จะได้กิ๋นกล้วยสาบกล้วยนึ่งหา โอ้ ว่าจะถามตุ๊ลุงว่า เลขตี้วัดเต้าใดก็บ่ฮู้นะเจ้า เออ 139 หมู่ 6 ตำบลป่าแดด อำเภอเมียง จังหวัดเชียงใหม่ 139 ไว้กะ 139 หมู่ 6 ตำบลป่าแดด เจ้า เจ้า เดี๋ยว อุ๊ยจะจดกั๋นเน่อ เออ แล้วก็ถ้าบ่ฮู้ก็ถามหลังไมค์เน่อ เอาถามหลังไมค์ดีกว่า เออ เออ มันเมินเสียเวลาเปิ้นเนาะ สาธุ เดี๋ยวไปว่าหันแต่กำกิ๋นตี้ไปโทรหื้อได้อู้เมินอี้หันบ่ อ้าว เจริญปอน ป้อหนานประเสริฐ เอา ร่วมว่าเลย ไหว้สาตุ๊ลุงครับ เออ สาธุ สาธุ ได้ยินแล้ว เอิ้นแล้วบ่ได้อันโทรหา เออ ว่าเลย เอาเลย เออ ฟังเทศน์ก็ม่วนดีเนาะ เออ เข้าใจ๋ดีครับ เออ มีสาระประโยชน์ดีครับเนาะ อันฟังนำคำสอนของพระพุทธเจ้าตี้ตุ๊ลุงได้เทศน์ได้หยังไป โอ้ อันกระตึงอันเขาบอกว่า แสงไฟสว่างต๋า แสงทองใจ๋ กระตึงแต๊นะ น้อมทำคำสอนเขาอยู่ตี้ใจ๋เขาเนาะ ตึงดีครับเนาะ เออ สาธุ สาธุ อนุโมทนาป้อหนานเน่อ เออ สวัสดีปี๋ใหม่ตุ๊ลุงเน่อ หื้อตุ๊ลุงอยู่ดีมีสุข อายุมั่นยืนยาว เป๋นร่มโพธิ์ร่มไทรแก่ลูกหลานต่อไปครับ เช่นกั๋นเน่อ บุญฮักษา เอา เจริญปอน สายต่อไป เจ้า นมัสก๋านเจ้า เอาว่าเลย แม่โอนสตางค์อันฮอมสถานีแล้วเน่อ เออ สาธุ อนุโมทนา บุญฮักษา เจ้า สุขภาพแข็งแรงเน่อ เจ้า บ่ฮู้ว่าเบิดจะได้ฟังก่อ เพราะว่า 96 มันบ่ 96 มันบ่ดัง บ่ได้ฟรีจะได้ เพราะว่ามันบ่ดี โอ้ย เจ้า มันบ่ดี ไปได้ฟังจะได้ สถานีเปิ้นเอาเครื่องไปลุ เปิ้นถอดไปปู๊น เปิ้นถอดเอาเครื่องเอาไปลุปู๊นละ เออ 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 นั่นน่ะ นั่นน่ะ ฮอมกั๋นคน 20 บาท มันสถานีเสี้ยงเป๋นแสนปู๊น เออ เอา สาธุ เจริญปอน สายต่อไป เปิ้นถือว่ามันลุ ก็จะบ่ได้ฟังจะได้ เอ้า เจ้า ว่าไป ไหว้สา ไหว้สาเจ้า เอ้า เจริญปอน ค่ะ เจ้า ตางก๋ำแปงหินเทพเสด็จเจ้า เออ ก๋ำแปงหินเทพเสด็จ สวัสดีปี๋ใหม่เจ้า ตุ๊ลุง เจ้า เออ ขออยู่ดีมีสุขเน่อ เจ้า เจ้า อ้าว เจริญปอน สาธุ อ้าว สายต่อไป เจริญปอน ครับ ครับ ท่านครู เออ เจริญปอน แม่ปูคาฟังอยู่เน่อ สาธุ แม่ปูคา สันก๋ำแปงเนาะ ครับ สันก๋ำแปง สาธุ ครับ เจริญปอนปี๋ใหม่เน่อ บุญฮักษา สาธุ อ้าว เจริญปอน ป้อหลวงวิน ครับ ไหว้สาครับ พระครูครับ เออ เจริญปอนปี๋ใหม่ ครับ กำลังใจ๋เน่อ อ้าว สาธุ อนุโมทนา อ้าว สายต่อไป เจริญปอน โอ้ วันนี้ดีใจ๋ปี๋ใหม่หลาย เออ อี้ก่ะ เปิงเดีย ไม่ได้กับหมู่เก่า ดอก วันละเก่าบ่เก่าอะ สี่ห้าคน เหมือนอย่างสถานีเปิ้นสี่ห้าคน อี้ก่าฟังแล้วก็โทรเข้ามาหื้อกำลังใจ๋ เปิ้นจะได้ฮู้สัญญาณฟังไปเถิงตี้ไหน เออ เถิงบ่าเดี่ยวเนี่ย บ่าเดี่ยวเนี่ย แผวห้วยกาน บ้านโฮ่ง หล่งลี้ แผวเมืองน่าน เมืองแป้ปู๊น อันนี้ฟังแต่บ่โทร บ่ากี้สถานีดับแล้วโทรมาเดือดร้อนนะ โดนตุ๊ลุงด่าปิ๊กเน่อ บอกก่อนนะ เออ เจริญปอนนะ เขาว่าตุ๊ลุงปากบ่ม่วน เออ ก็ตึงปากจะยะ เจริญปอน อ่ะ เออ อันนี้ก็มาแหมลายละ ผิดแหมกะแหนะวะ จะโทรหาใผอ่ะ ผ่อเบอร์ดีๆ แล้วก็โทร โทรไปเรื่อยไปเลย อันเตี้ยเปิ้นก่ำลังพักผ่อนนะ อันโทรอัน ฟังอยู่นะเจ้าอะ อันนั้นรายก๋านใผก็บ่ฮู้ เอา ขจายเวลาเหลือแหม 5 นาทีสุดท้าย 0817836540 ตุ๊ลุงตึงอู้จะเนี้ยเน่อ ทุกสถานี แบบเดียวกับตึงต้านพระครูอภิวัฒนวิกรมน่ะ อู้ซื่อๆ ใสๆ น้ำซื่อน้ำใสใจ๋จริงนั่นน่ะ บ่อ้อมบ่ค้อม ถ้ามันบ่ดีก็โดนเดือดออกไปพ่อง เจริญปอน เจ้า เอาว่าเลย ใช้เวลาให้เป็นประโยชน์ ฟังตั้งแต่เจ๊าอะเจ้า เออ ฟังตั้งแต่เจ๊าแล้วเป๋นใดพ่อง ม่วนดี แล้วก็ม่วนตะเนาะ เจ้า เออ อ้าว ดีละ ม่วน ม่วนก็ดีละ ผิดเจ้า อันใดก็ติ๊กผิด เออ ผิดก็ผิด อ้าว สาธุ อนุโมทนาเด้อ อ้าว เจริญปอน สายต่อไป เจ้า มาแจ้งสันตาเต้านะเจ้า ฟังอยู่แน่ เออ ตุ๊ลุง สายเป้า แม่หยังก่อ เจ้า โทรใจ๋ตุ๊ลุงเน่อ สาธุ อนุโมทนา อ้าว อ้าว เจริญปอน เนี่ยได้ฟังทุกวันนะ ว่าไหลบ่ปะ มีสะปะ อ้าว ว่าไป เจริญปอน เจ้า ห้วยบ่อทอง ถวายก๋ำลังใจ๋นะเจ้า สาธุ ห้วยบ่อทอง ทองนักก็มาในวังสิงห์คำพ่องกะ เจ้า เออ บ่อทองเอาไปไว้คนเดียว เอามาตานวังสิงห์คำพ่องเน่อ เจ้า เออ สาธุ อ้าว สายต่อไป อ้าว คนน้อย คนน้อย โอ้ ม่วนอกม่วนใจ๋วันนี้หลาย ใค่อู้ตุ๊ลุงพ่อง ดักปิ้งนี่นะ เขาใค่นอนหลับกว่า ลุกสัก 9 โมงปู๊น ตึงมีอารมณ์จัดลอ มีก้าสี่ห้าคนฟัง หมู่นั้นดักปิ้งนี่นะ แต่วันนี้ โอ้ ถ้าอย่างอี้เนี่ย ใค่ตื่นตี 4 อะ เตศน์ตั้งแต่ตี 4 เจริญปอน นมัสการเจ้า ท่านพระครู เออ เจริญปอนปีใหม่ เอ้า ว่า โอ้โห เต็งหูแม่มือปอแปะปะ เออ แต๊อี้ เจ้า เออ เอาสะอุกฟังตลอดเนาะเจ้า แต่บ่ได้อู้สักเตื้อ เอ้ย โทรตลอดแล้ว แล้วมันบ่ติด ก็หลังไมค์ก็ได้โหล ไปโทรกั๋นหน้าไมค์ โอ้ หลังไมค์กว่าตุ๊ลุงว่ะ เออ บ่ใจ้ ถ้าหลังไมค์นี่คิดก้าโทรครั้งละ 20 ถ้าหน้าไมค์นี่ฟรี เจ้า อ่ะ สาธุ ขอบพระคุณเน้อ บุญฮักษา อันนี้ปีใหม่ก็ขอหื้อตุ๊ลุงอยู่ดีมีสุข อายุมั่นขวัญยืนนะเจ้า เป๋นก๋ำลังใจ๋หื้อตลอดนะเจ้า สาธุ บุญฮักษาเหมือนกั๋นเน้อ เจ้า จากสันป่าตองก๋างจ้อง เออ จากสันป่าตองก๋างจ้อง อ้าว เจริญปอนสายสุดท้าย เออ ไหว้สา ฟังอยู่เน้อ ดอยสะเก็ดเจ้า เออ เด็กหญิงหยังเนี่ย เสียงบ่คุ้น ดอยสะเก็ดฟังอยู่ สาธุ สาธุเน้อ ฟังอยู่เจ้า เด็กหญิงอะไร นี่ หืม ฮะ โอ้ จื้ออะหยัง เด็กหญิงคำปันน่ะ เออ เด็กหญิงคำปัน อ้าว คำปันกับปัน คำป้อ คำปัน ป้อไผ ป้อมัน คำปัน คำป้อ ป้อเนาะ สาธุ อ้าว เวลามีแหมก่อ อ้าว ก่ำลัง 59 อยู่ โอ้ แย่พ่อง หยอกพ่องเน้อ ตุ๊ลุงนะ เอาม่วน ไม่ได้มีเจตนาเป็นอื่นใด เอาละ รายก๋าน ต๊ายรายก๋าน ต๊ายเวลาก็ลวด ยังบ่ได้ขอขมาลาโต้ษเตื้อ ตลอดปี๋ 2564 ตี้ผ่านมา ได้อู้ได้จ๋า เอาละ บ่ต้องโทรแล้วเนาะ เวลาหมด ลุงจะนำเวลาจะเลย ก็บางครั้งได้อู้ได้เอ่ยได้จ๋าด้วยก๋ายวาจ๋าใจ๋ตี้ผิดพลาดไป ขอสุมาอภัยกับป้อออกแม่ออกศรัทธากู้คู่กู้คนเน้อ บ่ได้มีเจตนาอื่นใด เปื้อหื้อศรัทธาได้ใค่หัว อู้กั๋นนัว ใค่หัวกั๋นม่วน แต่ก๋านอู้ก๋านจ๋ามันของใผของมันเนาะ ตุ๊ลุงตึงอู้จะเนี้ยเน้อ บ่ได้มีจิตอคติหยังกับใผ ก็เตื้อมันถูกต้องแต่ไม่ถูกใจ๋ บางเตื้อถูกใจ๋แต่ไม่ถูกต้อง อาจจะพลาดพลั้งไป ขอสุมาอภัยกับญาติธรรมญาติโยม ตลอดจ๋นครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์ตวยเน่อ ถ้าหากว่าญาติโยมผิดพลาดอันใด ตุ๊ลุงก็อโหสิ ไม่มีกรรมต่อกั๋น ขอหื้อทุกท่านอยู่ดีมีสุข โจคดีปี๋ใหม่ สุขภาพพลานามัยสมบูรณ์แข็งแรง ทั้งกายและใจ๋ ปรารถนาสิ่งใดก็ขอหื้อสมความมุ่งมาดปรารถนาเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุ